아프더라고. 그래서 이상하다. 뭐가 들을 수 있나. 그러고 먹으러 돌아간 거예요. 다리가. 그런데 이제 그거 빼버리니까 안 아파요? 네. 그럼 멀클해서 그 정도 아파. 네. 살이 들어가네. 좋네. 좋다. 어 물고기. 물고기 저기 물고기. 오우 물고기 많다. 고기 많아. 맞네. 어이구 많다. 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 이것은 사다리살 내놓을게요. 내려가 또게? 엄청 많네. 고기가 많네요. 물고기가. expression 아주虚호 sehe 아으윽 좋다 으흐 너무 좋다 오 수가 아 아 아 으 으